야, 여기 근데 갬성 있다. 아니 갬성인데 저기 있다는 건 되게 춥다는 얘기야. 근데 오히려 이런 게 더 작업에 도움이 될 수 있어. 장작 소리는 좋다. 아, 불멍 때리긴 좋네. 이야, 야 냉장고가 저렇게 공간이 넓구나. 뭐야? 맛있겠다. 이게 5일치야? 이날이 이제 5일째. 아, 5일째. 야, 외롭겠다, 근데 혼자. 좀 외로워야 돼, 이때는. 그지? 형이 먹으면 왜 감도 고구마처럼 보이냐? 밤 하나 다 먹네. 아, 아침에 근데 입맛이 없어.